ายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางเนาะ สำหรับสูตรงบน้อยเนาะ ไปลาวพัฒนาเด้อพี่น้องเด้อ งวดวันที่ 14 เนาะ สำหรับสูตรงบน้อยพี่น้อง มาเบิ่งสูตรงบน้อยนำกันเนาะพี่น้องเนาะ สำหรับลาวพัฒนาเนาะ ก็งวดวันที่ 14 พฤษภา 68 เด้อพี่น้องเด้อ สูตรงบน้อยเนาะ 14 68 บ่าวภูมิว่าสิบ่ปล่อยแล้วพี่น้อง ก็เผื่อมันออกมาย้านเอฟซีเสียดายเนาะพี่น้องเนาะ สำหรับลาวพัฒนาสูตรงบน้อยเนาะพี่น้อง บ่าวภูมิก็สิให้แค่สี่คู่เด้อพี่น้องเด้อ สูตรงบน้อยเนาะ ให้แค่สี่คู่ ย้ำว่าตัวเลขก็เป็นเพียงการคาดเดาเนาะพี่น้องเนาะ มีเข้าแล้วก็มีหลุดเด้อพี่น้องเด้อ แต่ก็ให้เพื่อเป็นแนวทางเนาะพี่น้อง บ่าวภูมิก็สิเอาสองตัวเด่นเนาะ มาจับคู่ใส่กันพี่น้อง เอาสองตัวเด่นเนาะพี่น้องเนาะ สำหรับสองตัวเด่น เด่นที่หนึ่ง เด่นที่สอง สำหรับเด่นที่หนึ่งเนาะ ก็ได้เด่น 34 เด่นที่สองได้ 9 กับ 0 พี่น้องนี่ ก็บ่าวภูมิก็สิเอามาจับใส่นำกันพี่น้องนี่ นี่เนาะ สำหรับลาวพัฒนาเนาะ ของงวดวันที่ 14 เนาะพี่น้องเนาะ บัดนี้เราก็มาจับคู่นำกันเลยพี่น้อง จับ 03 93 04 94 นี่เด้อพี่น้อง นี่ก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ นี่ ให้แค่สี่คู่เนาะพี่น้องเนาะ นี่ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ นี่ มักก็ตามเนาะ บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ สำหรับเม็ดเดียววัดใจเนาะ สำหรับเม็ดเดียววัดใจ 63 พี่น้อง อันนี้คือเม็ดเดียววัดใจเนาะครับเนาะ นะ นี่ก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ นี่ตัวเลขมีเข้ามีหลุดเนาะ ถ้าว่ามักก็ตามเนาะ บ่มักก็เลื่อนผ่านพี่น้อง บ่าวภูมิก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้อง สำหรับคลิปนี้เนาะ นี่บ่าวภูมิก็บอกไว้เลยเนาะ สำหรับตัวเด่นนี่ก็บ่เคยหลุดเด้อพี่น้อง อาจสิเด่นสูตรที่หนึ่งนี่อาจสิหลุด แต่ว่าสูตรที่สองนี่อาจสิมา อันนี้คือหนึ่งเนาะ นี่ อันนี้คือเด่นสองนะ เราก็มารอลุ้นนำกันเนาะ สำหรับสูตรงบน้อยเนาะ ว่าสิมา แต่ว่างวดก่อนนี่ก็มาที่ 25 52 เนาะพี่น้องเนาะ นี่นะ สำหรับคลิปนี้เนาะ ก็ฝากพี่น้องกดไลค์ กดแชร์ กดติดตามช่องบ่าวภูมิ Channel นี่เด้อพี่น้องเด้อ สบายดีครับ